ధరిత్రి భారత జనేత్రి నీ కడుపున పుట్టిన బిడ్డల దౌర్భాగ్య పరిస్థితులు గాంచి మిన్నకుంటివా ఈ ఆంగ్లేయుల నిరంకుశాధినేతగా దుష్టభాముడు చూచుచే ఊరకుంటివా సర్వసంగ పరిత్యోగులైన దేశభక్తులను దేశద్రోహులుగా చూపించి చిత్రహింసలు చేయుచుండగా చిత్తరువురాని బొమ్మ వలె కిమ్మరుకుంటివా సమస్త కర్మ ప్రతిష్టవే పవిత్ర చరిత్రవే కాంతి పద సారథివే భక్త కవి సంతాన మాత్ర కవివే వెయ్యేళ్ళ ఈ గీతా సందేశం నందు తీసిన శ్రీకృష్ణ భగవానునికి సైన్యమందించిన దేవతామూర్తివే తల్లి భర్తవని నీ ప్రభావాకుచే నన్ను కర్తవ్య ప్రభావితురాలిని గాంతిము హర హర మహాదేవ శంభో శంకర్ హర హర మహాదేవ శంభో శంకర్ ఓరి తుచ్చుడా రోజస్ నా భరత జాతిని బానిస జాతి అంటావురా నీచుడా ఈ పవిత్ర జాతిపై పుట్టిన ప్రతి పసిబిడ్డకు సత్యం ధర్మం న్యాయం త్యాగం శౌచం పంచ ప్రాణాలురా ఈ పవిత్ర జాతిపై నీవెంత మరణ కర్మలు చేపట్టినందును ప్రతి వీరుని రక్తపు బొట్టు ప్రళయ రుద్రాన్ని సృష్టిస్తుందిరా అప్పుడు నా సాంకేతిక భక్త హస్తాలతో మీరు మసినుసైపోదు ఓరి ఫాల్కన్ నువ్వు దొరవా మొన్ననే కదరా నా పాదాలపై పడి శరణు వేడిపోయితివి ఓరి మోసకారి పౌరుషం ఉన్నచో మా భక్త మహావీరులలో ఒక్కరిని ఎదిరించి చూడరా ప్రతి వీరుడు స్వతంత్ర సాహస రూపధారియే నిన్ను ఖండించురు హరహర మహాదేవుడే నీపై లంకించినచో మీరు మీ ఫిరంగులు గాలిలోకి ఎగిరిపోగలవు ఈ ఝాన్సీ లక్ష్మీబాయి తలపెట్టిన మహోద్యమము 4 చెరువులపై జై జై జ్వాలలు లెగుస్తాయిరా ఓరి దుష్టమూర్ఖుడా నా కన్నబిడ్డ బ్రహ్మోద్దేశమునకు నా దేశమునకు నాకే అధికారం లేదా మా జాతి దయాదాక్షిణ్యాలతో మీ కలబులి మాటలతో ఇచ్చట చోటు చేసుకొని మాపైనే అధికారం చలాయించడం సాగుతుందిరా ఈ ఝాన్సీ లక్ష్మీబాయి తలపెట్టిన మహోద్యమము 4 చెరువులపై జై జై జ్వాలలు వినిపించక మానవు నయనం చిన్నంతి శస్త్రామి నయనం పార్వతి దాయక అనే ఈ గీతా సూక్తి అమరవాణిగా ప్రతిధ్వనించుగాక స్వరాజ్యం నా జన్మ హక్కు అనే ఈ మంత్రంతో నా కొన ఊపిరి వదిలేంత వరకు దేశం కోసం ఈ ఆంగ్లేయులతో పోరాడుతాను బిడ్డ దామోదర ఈ మార్వాడ వంశీయుల కీర్తి చరిత్రలు విశ్వవ్యాప్తిగా ఉన్నవా చెల్లెళ్ళారా సోదరా దేశ్ముఖ్ నా బిడ్డను కాపాడే వారం మీదే అయ్యో మరలా మమకారం పెనవేయుచున్నదా స్వతంత్ర కాంక్ష ఊపిరిగా ఈ ఝాన్సీ లక్ష్మీబాయి మనసులో మమకారం నాకు తావు వలదు వీరుల్లారా భరత సోదరులారా విజృంభించండి విజయమో లేక వీర స్వర్గమో అనుభవించరుగాక స్వతంత్ర సంగ్రామము చేపట్టిన ప్రతి వీరుడు ప్రథమ పుటగా నిలుచుగాక హర హర మహాదేవ శంభో శంకర హర హర మహాదేవ శంభో శంకర్